소백산 국립공원의 환경부 지정 멸종위기 2급인 작은 관코박쥐와 토끼박쥐가 서식하고 있다고 공원관리사무소가 밝혔습니다. 작은 관코박쥐는 올 들어 국내 일부 지역에서도 발견됐지만 소백산에서는 처음 발견됐습니다. 또 토끼박쥐도 강원도 등 우리나라 북부지역에 서식하는 종이지만 생태나 분포에 대해서는 거의 알려진 바가 없습니다. 소백산 국립공원사무소는 백두대간 보호를 위해 지난해부터 실시하고 있는 모니터링 결과 이들 종의 서식을 확인했다고 밝혔습니다.